มาภาพจะได้เตสนาธรรมต่อไปในมหาปทานสูตรผูกถ้วนเก้าลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาพรหมยิ่งนักหนา สัตว์ตังหลายจักลำเปิงว่าสันนี้ กิระดังจักฮู้มานี้ พระสัพพัญญูเจ้าก็มาใค่เตสนาธรรมก็บ่มีแต๊แล เมื่อดังอั้นพระมหาพรหมจึงลงมาขอซึ่งพระพุทธเจ้าเตสนา อะยังธัมโม อันว่าธรรมอันนี้ ผ่านป๊นโต เป๋นอันลำดับลำงับ และปาณีโต เป๋นอันปาณีตนัก บ่เปิงอิ่ม บ่เปิงก้ายโดยแต๊จะแล ลำเปิงว่าสันนี้แล้ว พระโอ กาปณะสัตตา อันยังเจื้อในปสาทะสัตตา อันเลื่อมใสใจ๋ใสในธรรมอันควรนาคารวะครบยำจะแล พระพุทธเจ้าฮู้ด้วยอาก๋านสันนี้แล้ว ก็บังเกิดยังจิตอันบ่มักเปื้อเตสนาธรรมเปื้ออั้นแล เอวังวิสัง ภะคะวะโต อะเตสิ ปะหุกามะตัง ปะกาเสนตวา อิตานิ พะมะโน ภะคะวันตัง ธัมมะเตสะนัตถายะ อายาจะนัง กา ปะกาเสนโต อาโห พระพุทธเจ้า จึงจักสำแดงยังภาวะแห่งวิปัสสีสัมมาสัมพุทธะ อันบ่มักใค่เตสนาธรรมโดยประก๋านดังนี้แล้ว ตี้นี้จักสำแดงยังกิริยา อันมหาพรหมลงมาขอซึ่งพระพุทธเจ้าเปื้อหื้อเตสนา จึงยิ่งกว่าว่า อัตถะโข ภิกขะเว อะนะยะตะรัสสะ มหาพรหมโน วิปัสสิสะ ภะคะวะโต ปัจเจหะสะโต ปะริวิตกะมะนะ เอกะทาโหสิ ดูราภิกขุตังหลาย ในกาละเมื่อนั้นยังมีมหาพรหมต๋นนึ่ง อันเป๋นแก่กวนพรหมตังหลายในจักรวาลอันนี้ ยังฮู้ยังอคติวิตกอย่างนั้นแห่งพระพุทธเจ้า วิปัสสีด้วยใจ๋แห่งต๋นแล้ว จึงลำเปิงดังนี้ ใจ๋แห่งพระพุทธเจ้าน้อมไปเปื้อภาวะอันหากขงขวายบ่ได้ บ่มักเปื้อเตสนาธรรมอันดังอั้นนาโส ดูราเปื้อนตังหลาย อะยังโลโก อันว่าสัตว์โลกอันนี้ นะสันติ ก็สืบหาย ฉิบหายเสียดับแต๊จะแล มหาพรหมลำเปิงดังนี้แล้ว พรหมตังหลายฝูงอยู่ในหมื่นโลกจักรวาล ก็ได้ยินเสียงแห่งพรหมแล้ว มหาโศกมาจุมนุมกั๋นนะ ในห้องต๊องจักรวาลนี้ โดยประก๋านอันใด มหาพรหมต๋นนั้นก็เปล่งเสียงออกได้ยินสราบทั่วไปในหมื่นโลกธาตุตังมวลนา โดยกำมีต้นว่า นัสสะติ วิปัสสะโภ โลโก นัสสะติ วะตะโภ นิ โดยประก๋านดังนี้แล ในกาละเมื่อพรหมตังหลาย นา อยู่ในหมื่นโลกธาตุตังมวล ได้ยินเสียงเสียแห่งมหาพรหมฮ้องกล่าวดังนี้ ก็มาประชุมชุมนุมพร้อมกั๋นในจักรวาลอันนี้มากนัก มหาพรหมจึงกล่าวว่า มาริสา ดูราเจ้าตังหลาย ฝูงอาณาหาตุ๊กข์บ่ได้ บัดนี้พระพุทธเจ้าวิปัสสี สัมพุทธเจ้าก็บังเกิดยังมีจิตอันบ่มักเปื้อเตสนาธรรมแก่สัตว์โลกตังหลาย เปื้อปะเตสนาธรรมดังอั้น สัตว์โลกนี้จักฉิบหายเสีย ว่าดังอั้น มัคคะผละธรรมจะแล เหตุดังอั้นเฮาตังหลายพร้อมกั๋นไปขออาราธนาหื้อพระพุทธเจ้าเมตต๋าและเตสนาธรรมอันควรจะแล อะถะโข โส ภิกขะเว ดูกราภิกขุตังหลาย กล่าวว่า ปุริโส จายผู้มีก๋ำลังยังต๋น แขนอันคู้ไว้ก็เหยียดไปในขณะอันเดียว อันเดียวปันนัก มีสันใด ยังแขนและเหยียดไปก็รีบคู้มาในขณะอันปันนัก มีสันใด ในกาละเมื่อนั้น มหาพรหมต๋นนั้นก็ประทานแก่พรหมตังหลายกับหายจากพรหมโลกมาปรากฏในตี้หน้าแห่งพระวิปัสสีขณะปันนัก ก็อุปมาเปรียบสันใด ภิกขะเว ดูราภิกขุตังหลาย ในกาละนั้น มหาพรหมต๋นนั้นก็กระตำยังผ้าเป๋นอุตตราราสะ ก็ไหลไปมาในบ่ากำซ้ายแล้วยังปาทักขิณะปทานะกิมณฑล โดยหัวเข่าอันขาวดุจเนื้อแผ่นดิน แล้วก็เรียบอัญจุลีขึ้นเหนือหัว น้อมนมัสการไหว้พระวิปัสสี ขอยังธรรมเตสนา พระเจ้าว่าดังนี้ เตเสนตุ ธัมมัง ภะคะวา ธัมมัง เตเสนตุ สุขะโต ธัมมัง สันติ สัตตะ อะมาจักขะสาติกา อัตนาสะวะนะตา ธัมมา ปะริหายันติ ภาวิสันติ ธัมมา สันตา ตะโล ดังนี้ ภันเต ข้าแด่พระพุทธสัพพัญญู พระพุทธเจ้าต๋นมีราคะวิปาทธรรมอันได้ก๋ำจัดเสียแล้ว เตเสตุ จุ่งเตสนายังธรรมะลง สุขะโต พระพุทธเจ้าต๋นมีปกติอันกล่าวคาถากำเป๋นสุภาษิตา เตเสนตุ จุ่งเตสนาธรรมเต๊อะ สัตตาริ อันว่าสัตว์ตังหลาย อาปาจา ปาจา ขจา กามี ฝูงธุลี คือว่าราคะ โทสะ โมหะ อันนับเข้าบางในต๋า คือปัญหาสติก็เกิดมีโลกนี้แล เต สัตตาริ สัตว์ตังหลายฝูงนั้นจักถอยเสีย ฉิบหายเสียจากมรรคผละธรรม เหตุบ่ได้ฟังธรรมจะแล กันว่าพระเตสนาธรรมดังอั้น สัตว์ตังหลายผู้มีบุญสมปานะ ได้หอมยับมาแล้วในสำนักพระพุทธเจ้าตังหลาย ผู้เกิดแล้วในกาละเมื่อก่อน ลางควรเถิงยังอริยภูมิ นั้นมีมากหลายนัก จักได้ตรัสมรรคผละธรรม เอวัง วุตเต ดูราภิกขุตังหลาย ในเมื่อมหาพรหมา และขอเทศน์ธรรมเตสนาสันนั้นแล้ว พระพุทธเจ้าวิปัสสีกล่าวซึ่งพรหมต๋นนั้นว่า พรหมดูราพรหมา พระตถาคตะก็บังเกิดยังกำตริวิตกในกิจจาอันจักเตสนาโดยอาก๋านว่า ยะโน นะหัง ธัมมัง เตสยัง กูตถาคตะควรจักเตสนายังธรรมเต๊อะ ลำเปิงดังนี้แล้ว ก็ตริวิตกในใจ๋กับเกิดมีแก่พระตถาคตะโดยอาก๋านว่าดังนี้เล่า อะยัง ธัมโม จตุสัจจะธรรมแห่งพระตถาคตะ พิมพิโลเลิศแลบลึกนัก อันปุคคละผู้บ่ใจ้โยญาสามานบ่อาจจักตรัสฮู้ได้โตเต้าแต่บุญนะ วรรณตา ปุคคละผู้เปิงตรัสสิ่งเดียวแลนา ประก๋านนึ่ง ปฏิจจสมุปปาทธรรม คือภาวะแห่งอวิชชาเป๋นต้น เป๋นปัจจัยแก่วัจจายปุณณธรรม มีสังขารเป๋นต้นก็ดี นิกานธรรมอันระงับโดยเสียยังสังขารตังมวลก็ดี ก็เป๋นธรรมอันเลิศ สุขุมาลยิ่งนัก อันหื้อหมู่สัตว์ฝูงบัวมัวเมามากนัก และสนุกยินดีในอรัญญาติกามคุณตังห้า จักตรัสฮู้ดังอั้นก็เป๋นอันยากนัก ก็มีตถาคตะก็ลำเปิงสันนี้แล้ว เหตุดังอั้นพระก็จึงบังเกิดยังจิตอันนา หลิ่งน้อมไปเปื้อภาวะอันหาขงขวายบ่ได้ บ่มักเปื้อเตสนาธรรมเปื้ออั้นแล ทุติยกัมปิโข ดูราภิกขุตังหลาย มหาพรหมต๋นนั้นก็ขออาราธนาพระพุทธเจ้าวิปัสสีถ้วนนึ่งตี้แล ภันเต ข้าแด่พระพุทธเจ้า เตเสตุ จงเตสนายังธรรมเต๊อะ สัตว์ตังหลายผู้มีบุญสมปานอันแก่กล้า บ่ได้ฟังธรรมดังอั้นก็บ่ได้เถิงผละธรรมจะแลนา มหาพรหมก็ขอซึ่งพระพุทธเจ้าสันนี้แล้ว อะถะโข ดูราภิกขุตังหลาย กาละเมื่อนั้นพระเจ้าวิปัสสีได้ยินกำอันขออาราธนาแห่งมหาพรหมต๋นนั้นนา ตี้สองตี้ดังอั้นแล จึงอาศัยซึ่งภาวะอันอินดูกุณาในสัตว์ตังหลาย ก็เล็งดูลำเปิงดูยังสัตว์โดยพุทธจักขุ คือว่าอินทรียปริญญาณาติญาณ อาสยานุสญาณ และอัตตสาโข ภิกขเว พระวิปัสสีสัมมาสัมพุทธเจ้าดูเล็งดูพิจารณายังสัตว์โลกด้วยพุทธจักขุญาณดังอั้น ก็ฮู้ก็หันแจ้งยังสัตว์อันตังหลาย ผู้มีราคะ คือว่าราคะที่กิเลสอันน้อยอันบางในต๋า คือปัญญามหาสาสะเกต อันมีราคะวิกิเลสอันมากนักในต๋า คือปัญญา อาทิตย์นาขีดอินทรีย์อันกล้าอันคมมา มุติสินเยสี ในเมื่อสัตตาดีอินทรีย์อันอ่อนอันน้อม ตุลากาเล หันยังสัตว์ตังหลาย ผู้มีอาก๋านเป๋นต้นว่าศรัทธาอันดีอันงาม ตุลากาเล ผู้มีอาก๋านนะ เป๋นต้นว่าศรัทธาอันบ่ดีบ่งาม สุวิญญาจะปะเย องอาจเปื้อหื้อฮู้ยังเหตุอันงามนัก อัตตวิญญา ปัญญายะอันฮู้ฮู้โดยพิจารณาอันยาก อเปกะเจจะ โลกัสสะภวาสาวันโน วิหารันโต อัตถาสะภะ ก็หันยังสัตว์ตังหลายลางฟ้องอันลำเปิง หันยังภัยในโลกไปนา สุโสยยะถา ปินามาอุปาลานิวา ดอกอุบลตังหลายก็ดี ปทุมมานิพา ดอกหาบัวลางฟ้องก็จ๋ำเริญขึ้นมาแล้ว เต้าไปป๊นน้ำเตี้ยยังจ๋มอยู่ในน้ำ ดอกบนและดอกอุบลนาลางฟ้อง ก็จ๋ำเริญเปียงน้ำนาตั้งอยู่ ดอกตังหลายลางฟ้องขึ้นสูงป๊นน้ำมาจักอยู่ลำมาดอกนึ่ง จ๋ำพวกตังหลายฝูงขึ้นป๊นน้ำแล้วจักอยู่เต้ายังผู้บ่ทากิริยาอันถูกต้องแห่งรัศมี แห่งพระอาทิตย์จักบานในวันนี้ ดอกตังหลายฝูงขึ้นเปียงน้ำนาจักอยู่ควรจักบานในวันพูก ดอกบัวตังหลายฝูงไปป๊นน้ำเตี้ยจักจ๋ม อยู่ในน้ำควรจักบานในวันถ้วนสาม อัญญานี้ปิแม่นดอกบัวตังหลายและดอกอุบลตังหลายฝูงอื่น คือว่าสโลคะอาปาตุมะอาสโล ข้าอุปาละเป๋นจ๋ำพวกอันถ้วนสี่นี้ก็บ่จักบานได้ เต้าจักเป๋นอาหารนะ แก่ป๋าและเต่าตังหลายสิ่งเดียวแล ดอกตังหลายสี่จ๋ำพวกนั้น อุปมาสันใด ภิกขเว ดูราภิกขุตังหลาย พ พระเจ้าวิปัสสีเล็งหันยังสัตว์ตังหลาย มีต้นว่าฝูงมีศรัทธาก็ดี อินทรีย์อันแก่กล้าอุปมาสันใด ตาติตังสัมปะทัง เอวังตถาทัง อุคาวิตายะวิปายิตะยุโน โยปนาตัสสะ ปะระโมติ จัตตาโร ปุคคลา ปุคคละผู้เป๋นปฏิเปิงฮู้บาลีดังนี้ ต๋ามดังอรรถกถาดังนี้แต๊แล ปุคคละตังหลายมีสี่จ๋ำพวก คือว่า อุคาติตัญญู วิปติตัญญู ไนยะ และปัทปะระโม ล้ำปุคคละตังหลายสี่จ๋ำพวกนั้น ปุคคละผู้ใดใจ๋ญาณะ ไปต๋ามธรรมเตสนาอันพระตังมา ตี้เถิงยังอรหันตาผละ ดังอั้นปุคคละผู้จื้อว่าอุคติตัญญู เมื่อพระพุทธเจ้าแจกยังกติกาอันตั้งไว้ด้วยสังเกตนัยยะ หื้อเป๋นวิตวรัตน์โดยนัย มีต้นว่า กัตตะเม จัตตาโร อิทะ ภิกขะเว ภิกขุ กายะเมนุ ปุคคละผู้ใดได้เถิงธรรมว่าเศษแห่งธรรมเตสนาอันแจกโดยนิเทศและปฏินิเทศ ฉะนั้นปุคคละผู้นี้จื้อว่าวิปจิตัญญู ปุคคละผู้ใดบ่ได้เถิงมรรคผละธรรมในกาละเมื่อพระพุทธเจ้าเตสนานั้น เมื่อลูนได้เสพกับโดยกัลยาณมิตรและเรียนเอายังกรรมฐานแล้ว จ๋ำเริญวิปัสสนาไปไจ้ๆ จึงจักได้เถิงธรรมวิเศษในภวชาติอันนั้น ปุคคละผู้นี้ นัยยะปุคคละผู้ใดฟังธรรมอันมากหลายก็ดี ได้บำเพ็ญปริยัติสุตตะ เรียนสูตร เรียนหลายนักก็ดี ได้ปฏิบัติภาวนาก็ดี บ่ได้เถิงยังธรรมวิเศษ คือมรรคผละเยี่ยงใด ดังอั้นปุคคละผู้นี้จื้อว่าปัทถะปรมาตาละภะคะวา อุคาปวัตติสติสังตัสสะสหสีโล กาธาตุโอโลเกทันตุ พระพุทธเจ้าอันผ่อเล็งดูยังหมื่นโลกาธาตุเสมอดังมาป่าดอกบัวนา ป่าดอกบัวสันนั้น ล้ำปุคคละสี่จ๋ำพวกนั้น พระก็หันอุคติตัญญูปุคคละเสมอดังดอกบัวตังหลายอันจักบานในวันพูกหันจักใน นัยยะปุคคละเสมอดังดอกบัวตังหลายอันจักบานในวันถ้วนสาม หันยังปุคคละผู้ถือปาทะปารโม ดังดอกตังหลายอันเป๋นอาหารแห่งป๋าและเต่าตังหลาย และปัสสันโต รัตตกาปรมาจลคณะ รัตตามหารัสสะคาโต ติละกะโต สะโก อุคาติตัญญู อาสการันโต อาสาภะคะวา พระพุทธเจ้าจักหันยังปุคคละตังหลาย ก็หันยังอาก๋านตังมวลว่า เอกา อปาราสขา ปุคคละผู้ใดมีราคะติกิเลสอันน้อยอันบางมีประมาณเต้านี้ ปุคคละตังหลายผู้มีราคะติกิเลสอันแน่นอันหนามีประมาณเต้านี้ อุคาติตัญญู ปุคคละผู้มีประมาณเต้านั้น วิปจิตัญญู ปุคคละผู้มีประมาณเต้านั้น นัยยะปุคคละเต้านั้น ปัทถะปรโม มีเต้านั้น หันโดยอาก๋านตังมวลสันนี้แล้ว ตถา ลำดับปุคคละตังสี่จ๋ำพวกนั้น ธรรมเตสนาแห่งพระพุทธเจ้า ก็หื้อแล้วยังอัฏฐังคิกะมัคคะผละธรรมในอัตตภาวะอันนี้สิ่งเดียวแก่ปุคคละตังหลายสามจ๋ำพวก คืออุคติตัญญู วิปัตติตัญญูนัยยะ และเป๋นเตสนาแก่พโยจนะในภาวะปายหน้าแก่ปุคคละตังหลาย ฝูงมาจื้อปัททปรโมบ่มีแล อัตถะภะคะวา เมื่อดังอั้นพระพุทธเจ้าฮู้ยังธรรมเตสนาว่าเป๋นเหตุนำเอาตังพโยจนะแก่ปุคคละสี่จ๋ำพวก จึงบังเกิดยังภาวะอันใค่เตสนา ก็แผ่ยังธรรมตังหลายตังมวลหื้อเป๋นโกฏากโดยติดแห่งปุคคละเป๋นสัพพะบุคคลเล่า ลำปุคคละบุคคลสองจ๋ำปวก นานาภาวะพระบุคคลปุคคละจักใดฝูงใด อัญจโยสัตตา อันว่าสัตว์ตังหลายฝูงใดอันประกอบไปโดยกรรมวรณะ คือได้กระตำอานันตริยกรรม มีต้นว่ามาตุฆาตกรรม ปิตุฆาตกรรมก็ดี อันประกอบไปโดยวิปากา รณะ คือว่าปฏิสนธิจิตเป๋นอันเหตุก็ดี สัตว์ตังหลายฝูงนี้จื้อว่าภาพะอนาอัตถะ ว่าบ่อาจเปียจักเถิงยังพระมรรคธรรมในภาวะจาติอันนี้อันนั้นได้ สัตว์ตังหลายฝูงใดก็ประกอบไปด้วยกรรมาวรณะ มักว่าบ่ได้กระตำอานันตริยกรรมอย่างใดสักอัน บ่ประกอบไปโดยวิปากาวรณะ คือปฏิสนธิจิตบ่ใจ้วิบากอัน สัตว์ตังหลายฝูงใดประกอบไปด้วยกรรมใดฝูงนิพพาสัพพะโดยอัตถะว่าอาจเปียเถิงยังภคภาระมรรคผละเต้าปุคคละสองจ๋ำพวกนั้น พระพุทธเจ้า ด้วยญาณแห่งตนแล้ว พระก็แบ่งหื้อสองโกฏาก โดยอาก๋านว่า เอตกะราคะจริยตาราคะจริตปุคคละผู้ประมาณมีเต้านี้ พุทธจริยา มีประมาณเต้านี้ เอวังตะโต พระพุทธเจ้าก็แผ่ยังภคปุคคละตังหลายเป๋นสองจ๋ำพวกสันนี้แล้ว ก็ลำเปิงธรรมเตสนา มีด้วยใจ๋แห่งตนแล้ว จึงกล่าวซึ่งพระพุทธเจ้าตังหลายด้วยคาถาว่าดังนี้ เสเลปัพพะตามุนตานิธิโต วิราเจสิตังสังฆาวาสัตตปหาอากาจโลเตเตสันนาสะภะคะวา ธัมมัจจยาระเตภวังสันนิปุริโส อันว่าจายผู้จักขุมา ผู้มีต๋าอันแจ้ง สิโต อันยืนอยู่ ปาพาตะมาปะนี้ เหนือจอมดอยเสเล อันโดยหินตังมวลเป๋นแต้งสองแห่งเดียว สองแต้งเดียว ปาเส เปิงเล็งหันยัง สานะตัง ยังหมู่คน สมะเน สมันเต รอดจุกัมยถาปิ อุปมาสันใด สุเว ข้าแห่งพระเจ้าต๋นมีผญาอันงามตวง อันว่าเจ้ากู สมณะตาจักขุต๋นมีต๋าอันเล็งหันรอดจุกัม คือว่าสัพพัญญูตัญญานาต๋น หาโศกหาตุ๊กข์บ่ได้ อารุณยะขึ้นแล้วแห่งสายตัง แห่งสุปาสะธรรมา มายังอันแล้วด้วยธรรมคือปัญญา เปขะสุ จุ่งพิจารณาดู จนะตัง ยังหมู่คนนะ อันนั้นจุมมาดู โดยโศกตุ๊กข์จาติจรา ภิกขุตัง อันจาติจรา หามาธุปะมัง อันมีอุปมานะเป๋นอันเตอ อาทิปายะกัตถา คนตังหลายหว่านเข้ากล้าไว้ในไร่ในนาตังหลาย อันมีตี้ไก๋ติดดอยอันนึ่ง รอดจุกำแล แต่งาตังกูภิ คือว่าตูบเลียนตังหลาย อันเป๋นตี้ฮักษายังเข้ากล้านั้น เรียงวันหยาดยายแวดข้างขอบนา ฝูงนั้นไปรอดจุแห่งแล้ว และคนตังหลายอันอยู่เฝ้าแหนยังเขากาสันนั้น เขาก็ตั้งไฟไว้หื้อลุก ดังไฟไว้หื้อลุกเป๋นเปียวรุ่งเรืองในเมื่อกลางคืน จุตูปจุเลียนประมาณนึ่ง อนาถกาละ อันว่าอันตการอันมืดมน และประกอบโดยองค์สี่ คือว่าเมื่อเดือนดับนึ่ง ยามเตี้ยงคืนนึ่ง ฟ้าและเมฆอันแน่นหนา คือมาในติสะตังมวล รอดจุกำมาคุ้มป่าอันแน่นหนานักนึ่ง ก็มีในกาละนั้น เมื่อดังอั้นจายผู้นั้นอันมีต๋าอันแจ้ง ยืนอยู่จอมดอยอันนั้นแล้ว ผ่อดูแผ่นดินอันมีปายลุ่มแล้ว ในเมื่อจายผู้นั้นเล็งดูดังอั้นนา ยังขอบนาไร่และนาตังหลาย ก็บ่ปรากฏหันแก่จายผู้นั้น คนตังหลายฝูงนอนในตูบในเรือนฝูงนั้นก็ดี ก็บ่ปรากฏหันแก่จายผู้นั้น อัคคีสาละมะตังเอวะ เต้าแต่เปียวไฟสิ่งเดียว อันคนตังหลายหากสุมไว้ดังอั้นในตูบ คือตูบเรือนฝูงนั้น ปรากฏแก่จายอันผ่อเล็งดูนั้นแล อุปมาสันใด ในเมื่อพระสัพพัญญูเจ้าขึ้นสู่ปราสาท คือปากาปาทายาแล้ว ก็ผ่อเล็งดูยังหมู่สัตว์อันนั้น สัตว์ตังหลายฝูงใดมีบุญสมปานะ บ่ได้หอมยับมาเป๋นอาภาพะบุคคลดังอั้น สัตว์ตังหลายฝูงแม่นว่านั่งอยู่ในวิหารอันเดียวกับโดยพระพุทธเจ้าก็ดี ก็บ่เถิงซึ่งอันประเสริฐแก่ญาณจักขุแห่งพระเจ้า เป๋นดังปืนอันผู้จายหากยิงไปในกาละเมื่อคืนนั้นแล สัตว์ตังหลาย ผู้มีบุญสมปานได้หอมยับเต๋มบัวระมวลแล้ว เป๋นอาภาพะบุคคล อาจเปื้อจักได้เถิงยังมรรคาละอันนั้น สัตว์ตังหลายฝูงนั้นแม่นอยู่ในตี้ไก๋ได้ 100 โยชน์ ก็ได้เถิงซึ่งปรากฏแก่ญาณจักขุแห่งพระพุทธเจ้า เป๋นดังเปียวไฟอันปรากฏหันในกาละเมื่อคืนนั้น ประมาณประก๋านนึ่ง เป๋นดังดอกบานนั้นปรากฏแก่โอกาสตี้ไก๋นั้น ก็อุปมาเตียมเป๋นดังอั้น พระวิราคะแด่พระพุทธเจ้าต๋นประกอบไปโดย สมุทฐานัง วิริยะสี่ประก๋าน จีวิตาสกามะ ต๋นมีสงคราม คือเตวบุตรมานะ มัจจุรมาร กิเลสมารได้ผจญไปแล้ว สัตตาอัง ต๋นเป๋นนายนำหมู่เวไนยสัตว์ ปุคคละผู้ข้ามป๊นจากป่า มีจาติอิสระ โอทาหิ ขอหื้อพระพุทธเจ้าจุ่งยังฮู้ลักขณะข้าแห่งพระพุทธเจ้าต๋นบ่มีอินะ คือหนีเหตุหาบ่ได้ แห่งทิอินะ คือว่ากามสันทะวิจารณา พระพุทธเจ้าจุ่งเสด็จไปในโลกเปื้ออนุคหะคุณายังสัตว์ตังหลายแด่เต๊อะ เตเสนสุ พระพุทธเจ้าจุ่งเตสนายังธรรมเต๊อะ พระวิปัสสี ก็จึงกล่าวซึ่งมหาพรหมต๋นนั้นโดยนัยยะคาถาว่า อรูปาตาโต อามาตัสสะ ทาวารา เยโส ตวันโต มานุญญันตุ สรัง คิหัง อสิ ปุคคลานัง ภาวิธัมมานิตัง อามานะเทสุ พระ และเดมดังนี้ พระเหมดุลามหาพรหมอาราธนาว่า อาริยะ มาคะอันเสมอดังเป๋นด่านประตู๋แห่งอาตมะ คือนิพพานมายาอันกูตถาคตา ปาตาก็ได้แล้วตั้งไว้เตเหตุต้านแล โย สัตตา อันว่าสัตว์ตังหลายฝูงใด มิโส ปะสาตา อันแจ้งดังอั้น ปุคคละ มาปามุจจันตุ สัตว์ตังหลายฝูงนั้นจุ่งสละจุ่งตั้งไว้ จุ่งบังเกิดยังศรัทธาเลื่อมใส ศรัทธาอันยังเจื้อในธรรม อหัง กูตถาคตา วิหิงสันติ ใส่ใจ๋ว่าจักลำบากโดยก๋ายะและวาจา ว่าอนาโลด บ่กล่าวธรรมแห่งต๋น มานุสสันเสสุ แก่คนตังหลาย ธรรมอันนั้นนา ปาคุนางมักว่า สุปวัตตัง อันนาเป๋นไปดีนัก ปาริตังสุ เป๋นปาณีตะ โดยอัตถะว่าบ่บังเกิดอิ่ม บ่เปิงว่าก้าย และปัณณะโดยวิเศษแต๊แล สัพเพ จะนา อันว่าคนตังหลายมวลอันน้อมนำมายังภาชนะศรัทธาในกาละบัดนี้แด่เต๊อะ ปุเรสามิ กูตถาคตะ หิมโนราถะแห่งคนตังหลายฝูงป้ำเป็งเต๋มบัวระมวลจะแล พระเจ้าวิปัสสีก็ฮับนิมนต์แห่งมหาพรหมเปื้อเตสนา อะถะโข ภิกขเว ดูราภิกขุตังหลาย ในกาละเมื่อนั้น มหาพรหมโดยอาก๋านว่าพระพุทธเจ้าจักกระตำโอกาสฮับนิมนต์นะ เปื้อเตสนาธรรมแล้วก็มาแขวดกฎหมายฮู้สันนี้แล้ว ไหว้พระพุทธเจ้าก็กระตำปทักขิณาสามรอบแล้วก็อันตรธานะ กับหายตี้นั้นแล้ว เมื่อไปเมือเมือสู่พรหมโลกอันเป๋นตี้อยู่แห่งต๋น อะถะโข ภิกขเว ดูราภิกขุตังหลาย ในกาละเมื่อน้ำกัณฑ์อันตริลำเปิงเกิดมีแก่พระพุทธเจ้า วิยะดังอั้น ธัมมเตสยัง กูตถาคตะเปิงเตสนาธรรมแก่ปุคคละผู้ใด เป๋นปฐมะก่อนตังมวล อัญจาโก ปุคคโล ผู้ใดผู้จักตรัสรู้ยังธรรมอันนี้ในขณะบัดเดียวนั้นจา อะถะโข ภิกขเว ดูราภิกขุตังหลาย ในกาละเมื่อนั้น กำอันลำเปิงในใจ๋มีแก่พระวิปัสสีโดยอาก๋านดังนี้ กุลบุตรตังหลายสองต๋นนะ คือมัคคราชบุตรนึ่ง ติสสะกุลบุตรผู้เป๋นลูกแห่งปโรหิตพราหมณ์นึ่ง ก็อยู่ในเมืองปาราณสี ว่าสลาดนัก มีกิเลสธรรมอันบางสิ่งกาละอันนักจะแล พระตถาคตะก็เปิงเตสนาแก่กำกุลบุตรตังสองต๋นนั้นเป๋นปฐมะ ก่อนนาเต๊อะ กุลบุตรสองต๋นนั้น คือจักตรัสฮู้ยังธรรมตังมวลอันนี้ อาขณะเจียวอันปานานักแล อะถะโข ภิกขเว ในกาละเมื่อนั้น พระวิปัสสี อาราธนากับหายจากไม้อาจาวาระนิโครธอันมีในตี้ไกล ปรุลุกขาก็ไปปรากฏในป่าอันจื้อว่าโขมติคาตาวัง อันมีตี้ไกลเวียงปันธุมติราชธานี ในขณะเจียวปันนักจะแลนา ป่าอันจื้อว่าอิสิปตนะ ในบัดนี้จื้อว่าเขมะอุยาน มีในกาละยามนั้น เขมติคาทาอุคยานนั้น คนตังหลายกล่าวว่ามีคาตายะเหตุเป๋นฐานะตี้เต้าพญาตังหลาย หื้ออภัยจีวิตแก่เนื้อตังหลาย ในขณะเมื่อพระพุทธเจ้าได้ดังอั้น ตัวรปาละคือจายผู้รักษาประตู๋ป่าตี้นั้นเล็งหันพระพุทธเจ้าแล้ว ก็ไหว้พระพุทธเจ้ากล่าวว่าดังนี้ ภันเต ข้าแห่งเจ้ากู อะโย อะคโต เจ้ากูมาดีนัก มาในกาละนั้น พระเจ้าวิปัสสี จึงสะจ๋าซึ่งจายผู้นั้นว่า ดูกราตัวรปาละ ต้านจุ่งเข้าไปในเมืองปทุมนติแล้ว กล่าวกำวันนี้ซึ่งอัคคราชบุตรกับตาสาติสะผู้เป๋นลูกแห่งปโรหิตพราหมณ์ว่าดังนี้ ภันเต ข้าแห่งเจ้ากู พระวิปัสสีสัมมาสัมพุทธเจ้ามาเถิง พนาธุมาติราชธานี ก็อยู่สำราญในอุทยานอันจื้อเขมามีคทายวันนา โส ภะคะวา พระเจ้าต๋นนั้นมักใค่หันยังกุลบุตรตังสองพระองค์ ก็กล่าวว่าสันนี้ เอวัง ภันเต ดูกราภิกขุตังหลาย ตวารปาโล จายผู้ฮักษายังป่าตี้นั้น ก็ฮับเอากำพระเจ้าวิปัสสีสาธุดีๆ ก็เข้าไปในเวียง เตี้ยนั้นราชบุตรตังสองมีในขณะตี้ใดก็เข้าไปในตี้นั้นแล กล่าวว่า ภันเต ข้าแห่งเจ้ากูพระเจ้าวิปัสสีมารอดมาเถิงเมืองปันธุมาติแล้วก็ สถิตสำราญในเขมามิคทายวันนั้นแล พระวิปัสสีสัมมาสัมพุทธเจ้ามักใค่หันยังเจ้ากูตังสองว่าอั้นจะแล อะถะโข ภิกขะเว ในกาละเมื่อนั้นกุลบุตรตังสองคือคันดาตาจาบุตรและติสสะผู้เป๋นลูกแห่งปโรหิตพราหมณ์ หื้อลาดายังรถตังหลายฝูงอันดีอันงามแล้วก็สู่ขึ้นสู่ยานรถแล้วก็เสด็จออกจากเวียงปันธุมาติราชธานี โสมิตโย ป่าอันจื้อว่าเขมมิคทายวันในประเทศตี้ใด อาคันดาราชบุตรและติสสะกุลบุตรก็เข้าไปสู่ประเทศตี้นั้นนา สองพระก็ไปโดยยานอันมีประมาณเต้านี้ ปะเจโลหิตวา ก็ลงจากยานรถพระวิปัสสีอยู่สร้างในฐานะตี้ใด กุลบุตรตังสองก็เข้าไปสู่ในตี้นั้น อภิวาเตตั๋วก็ไหว้พระเจ้าแล้ว ก็นั่งอยู่ในฐานะตี้อันควรแก่ตน เตสัง วิปัสสี ภะคะวา พระเจ้าวิปัสสีก็กล่าวเตสนายังอนุบุพพิกถา แก่กุลบุตรตังสอง อนุบุพพิกถา คือพระเจ้าได้กล่าวยังตานกถาก่อนนาเรื่องนั้น ป้วยกล่าวยังศีลกถาเรื่องนั้น พระเจ้าก็กล่าวยังสักขกถา อนุบุพพิกถา ทินกถังกถารัง สีลัง สีลา กาเลสี ดังนี้ รามกถาตังหลายสี่ประก๋านนั้น พระเจ้าก็กล่าวยังตานกถา คือกถาถ้อยกำอันประกอบไปด้วยคุณแห่งตานดังนี้ อิตังตานังนามะ จื้ออันหื้อตานมีตานังเป๋นเหตุแห่งสุทรา ในปัจจุปันนาภาวะไปหน้าก็ดี สัมปตินัง มูลัง อันเป๋นเหตุก็ดี แห่งวิริยะสัมปติตังมวลนา ในมนุษย์โลกและเตวโลก โสภาคานัง ปฏิฏฐานานึ่ง ก็เป๋นเหตุหื้อตั้งหื้อมานา นักแห่งเข้าของบ่หื้อฉิบหายเสียแห่งโจรสี่ประก๋าน มีต้นว่า อัคคินึ่ง อุทกะ โจรไฟและโจรน้ำ วิสมะฆาตัสสะ ทัสสะประก๋านนึ่ง ตานังนามะ จื้อตานนั้นเตียนย่อม รักษาย่อมเป๋นตี้จั้งตี้เปิ้งแก่ปุคคละผู้นั้น อันว่าวินาศฉิบหาย อาวัสโย เป๋นตี้จั้งตี้เปิ้งเสมอ ดังตานก็หาบ่ได้ในโลกนี้และโลกไปหน้า เต้ามีตานสิ่งเดียวเป๋นตี้จั้งตี้เปิ้งแก่สัตว์ตังหลาย ตานังอันว่าหื้อตาน มหาปฐวีสีสัง เสมอ ดังแผ่นดินหลวง ปฏิฐานะโดยอาทวา มักว่าแผ่นดินหลวง ดังอันเป๋นตี้จั้งตี้เปิ้งแก่สัตว์ตังหลายตังมวลนะ มีสันใดมาเจตนา ก็เป๋นตี้จั้งตี้เปิ้งแก่ตาละกาตังหลาย เป๋นสันนั้น ตานังอันว่าตานา ว่าเสมอดังสะเปา เล่มใหญ่ มุขานิตารณาเต โดยอัตถะว่าหื้อข้ามป๊นจากตุ๊กข์ตังมวล สะเปาเล่มใหญ่เป๋นสัมปา ปันนาเหตุหื้อคนตังหลายข้ามป๊นน้ำมหาสมุทร หื้อเถิงบ้านเมืองตี้อันสุขเกษมมีสันใด เป๋นหื้อเตนะตายกะได้ข้ามจากอปายิกาตุ๊กข์ ตึงหื้อเถิงสุคติวิภวา ภาวะกัง อุปไมยเปรียบเตียมสันนั้นจะแล ทานัง อันว่าตาน สุสตานะขลัง เสมอดังเวียงอันคนหากแต่งแป๋งอันดีนัก พายะปริตานะ เสนา โดยอรรถว่ารักษาป๊นจากภาวะขีตาฆา อันตุ๊กขตะเข็ญใจ๋ ตานะ อันว่าตานะเสกะอุสุโภ เสมอดังงัวกาลาโห อัสสะราชา เสมอดังพญาเปียโก อนามิสมาปันนะ ปันนานัฏฐานะ โดยอรรถว่าเป๋นหื้อไปซึ่งประเทศบ้านเมือง หื้อมีสุขเกษม เหตุใดแล วิว่าดังอั้นแต๊ จื้ออันว่าหื้อตานะ เตียนย่อมหื้อยังสัพพะสัมปติ คือทิพยสมบัติในสกามาวจรเทวโลกก็ดี หื้อยังสัมปติอันเป๋นอินทาธิราชก็ดี เป๋นมหาพรหมก็ดี แห่งจักรวรรดิราช และสมบัติในมนุษย์โลกก็ดี หื้อแล้วยังสภาวะ วนาปารมีอุรานก็ดี ยังปัจเจกภาวิญญาณก็ดี หื้อแล้วยังสัมมาสัมโพธิญาณก็ดี ต๋ามกรรมมรรคกำผาถนา แห่งตายกะตังหลายตุ๊กประก๋านแต๊แล เหตุบ่ขาดคาเสียแห่งแดงอันตานัง ยังตานะกัตถาในมีต้นดังนี้แล เรื่องนั้นพระก็กล่าวยังศีลคาถา เอตังศีลัง ว่าศีลเตียนย่อมตี้จักตี้ เตียนย่อมเป๋นตี้จั้งตี้เปิ้ง พระพุทธเจ้ากล่าวยังตานะคาถาโดยในมีต้นว่านี้แล้ว เรื่องนั้นพระก็กล่าวยังศีลคาถา เอตังศีลังนามะ จื้ออันว่าศีลเตียนย่อมเป๋นตี้จั้งตี้เปิ้งแก่สัตตะปุคคละตังหลาย ในโลกนี้และโลกไปหน้า เสมอดังแผ่นดินหลวง ศีลาจักเสมอดังศีลก็หาบ่ได้ในโลกนี้ เต้ามีศีลสิ่งเดียวเป๋นเครื่องอลังการนะ อันวิเศษยิ่งกว่าตังมวล และศีลสัตตสังหา ผู้ผ่อดอกไม้ตังมวลนะ อันควรจ๋ำเริญใจ๋แล้วจักเสมอดังศีลก็หาบ่ได้แล คันธโธ คือว่ากลิ่นคันธะของหอมตังมวล อันจักเสมอด้วยกลิ่นคันธะแห่งศีลบ่มี เหตุใดว่าอันจะแต๊แล คนตังหลายก็ดี เตปดาตังหลายก็ดี คุถะกุมารคันธพะตังหลายก็ดี ผ่อเล็งดูยังปุคคละตังหลาย ฝูงตะลง ยังเครื่องฝูงคือว่าศีลนา ตัดตะลงดอกไม้คือว่าศีล ใค่ทาตาด้วยศีลราคันธะ ดังอั้นก็บ่เถิงซึ่งอันก้าย เหตุดังอั้นเครื่องอลังการ ปุปปจาติคันธะตังหลายตังมวลนะ และจักเสมอดังศีลก็หาบ่ได้บ่มีในโลกนี้ พระพุทธเจ้าจักกล่าวยังศีลคาถาดังนี้แล้ว เรื่องนั้นไปพระก็กล่าวยังสักขะคาถา อะยังสักโขนามะ อันว่าสักขะเตวะโลเก ตี้นั้นนายเผ่ามักว่าสุโข เป๋นเหตุแห่งสุข คะโต อันเปิงมักมะนาโป ควรจ๋ำเริญใจ๋ กิลาขีญาเล่นด้วยกามคุณนะ ก็มีเตี้ยงตุ๊กเมื่อในเตวโลกตี้นั้น ทิพยสัมปติตังหลายก็เปิงได้ในเตวโลกเตี้ยงตุ๊กเมื่อ เตปดาตังหลายฝูงอยู่ในจั๊นฟ้าจาตุมหาราชิกา ก็ได้เสวยยังทิพยสัมปติในกาละอันนั้นได้ 400 ปี๋ ทิพย์นับเป๋นปี๋ในเมืองคน 9 ล้านปี๋ ตาวติงสาเตวดาตังหลาย อันได้เสวยสมบัติในกาสิงกาละนั้นได้ปี๋ ทิพย์นับเป๋นปี๋ในเมืองคนได้โกฏิป๋าย 6 ล้านปี๋ และดูแลเตปดาฝูงอันอยู่ในจั๊นฟ้าถ้วนสาม จื้อยามาก็ได้เสวยทิพย์วิมานเสี้ยงกาลเขตได้ 86 โกฏิป๋าย 2 ล้านปี๋ เตปดาตังหลายอยู่ในจั๊นฟ้าอันถ้วนสี่ จื้อจุตุสิตา ได้เสวยทิพยสัมปติเสี้ยงอายุนานได้ 5,000 ปี๋ ทิพย์มานับเป๋นปี๋ในเมืองคนได้ 82 โกฏิป๋ายนึ่ง ญาติเตเสปิ มัคคะวิปริญาปนันทิ วุตตตา ทุกขา จะเสสังกะโห สัตตะกามุตังมุตุง ดังนี้ เสถาปินามา สุทธาวัฏฏัง อามิคตาการะกัง สัมปะเตวัชชะลังนัง ปาภิคาเห ไนยะสัทธาทานัง ผ้าผืนมีพรรณนาอันผ่องใสงามนั้นแล อุปมาสันใด ธรรมจักขุง อันว่าธรรมจักขุ คือโสตาปัตติมัคคะผละญาณะ อันมีราคะติรามาละปราศจากบ่บริสุทธิ์ยิ่งนัก ก็เกิดมีแก่ปุคคละตังสอง คือคันธราชบุตรและติสสะ ผู้เป๋นลูกแห่งปุโรหิตพราหมณ์ ตัสมิง เยวะ อเน ดังนั้น นั่งอยู่เหนืออาสนะ สิ่งเดียว วิปัสสีภาสนาเสนะ เอวะ ปัตตัสสะ อันได้เถิงยังติดแห่งวิปัสสนาญาณะ สิ่งเดียวเป๋นอาหาร เป๋นด้วยอาก๋านว่า ยังกิญจิ สมุทยธัมมัง สัพพันธัง สังขารธรรมเป๋นอารมณ์ ด้วยอาก๋านสันนี้ เหตุใดจา กัมปุสสา เปิงมีสันนี้ วันโจ วโจ อัตถกถา จึงขึ้นกำว่า ตัง อารินิโรธัง อารัมมณะกะตั๋ว จิกะวะเสนะ เอวัง สัพพะสังขาตัง ปฏิสันธิ อุปติ แต่แล มัคคญาณะ อันกระตำยังนิโรธะ คือว่านิพพานอันเป๋นอารมณ์ โดยอันติดแห่งสัจจกิริยาพิจารณาตรัสฮู้ยังสังขารธรรมตังมวลนะ อันเกิดโดยอาก๋านอันนี้แล้ว ต๋ามอัฏฐมัทธสูตรว่าดังนี้ ติกามมหาปัฏฐานสูตร ตี้นี้กำมาสันเดียว นี้เหตุมาภิกขาวา ยังกิญจิ สมุทยธัมมัง ธัมมัง สัพพันตัง นิโรธธัมมันติ สัตตา อุปาทิเต ญาตาสันนัง ดังนี้ อุปมานา อุปมาสัน อุปไมยสันใด สัตตาสังขาตันตนา ในบาลีมีต้นว่า ไสยถาปินามะ สุตตาวัตตังนั้นเปิงโลภีราดังนี้ วัตถัง อาวิยาจิตตัง วัตตสา อังคันตุ อากมะเลหิ กิริธาภาริวิยา จิตตสลาคาติกิเลหิสัง เกิดภาโวจิตตะแห่งกุศลบุตรตังสอง นั้นนาเตียมเป๋นดังแผ่นผ้า ภาวะแห่งจิตอันหม่นหมองโดยราคะมาระมลทิน ก็เตียนย่อมเป๋นดังแผ่นผ้า อันหม่นหมองหมองโดยมาระตังหลายนั้น ยายเยวะสีลังวิยะอนุบุพพิกถาอุทิกังวิยะสัตตา อนุบุพพิกถาวิธัมมาเตวเตสนา มีต้นว่าตานกถาอันประกอบแก่ปุคคละตังสองนั้น เตียมเป๋นดังแผ่นหินนะ อันเป๋นตี้ซักผ้านั้นแล ปาสาทะศรัทธาแห่งปุคคละตังสองนั้น เตียมเป๋นดังน้ำจิ๋งอันเลี่ยมใสบริสุทธิ์ ขีญากุลบุตรตังสอง หื้อจิตแห่งตนจุ่มด้วยน้ำวิสัทธา และกระตำยังราคะโทสะและโมหะตังมวลนะ คือหวั่นไหวด้วยกุศลธรรมตังหลาย คือศีล สมาธิ ปัญญา และปรารภซึ่งเปียร คือว่าวิปัสสนา อันจำระยังจิตหื้อบริสุทธิ์นาเตียน ย่อมเป๋นดังกายะปโยคะแห่งจ้างซักอันเอาผ้าจุบน้ำจิงแล้วลอยเสีย จำระเสียยังปะเตสะแผ่นผ้าตี้นั้นหื้อหม่นหื้อหมองหื้อดำด้วยน้ำตังหลายฝูงอันเกมแล้ว โดยซักยังผ้าหื้อบริสุทธิ์เลื่อมใสดีงามนักจะแลนา กิเลสาขิตนา ขมาพะนัง ขีญาณ กุลบุตรตังสองได้เกิดเปิกเสียยังกิเลสสภาวะธรรม ธรรมานิมิต วิริยาลามาภะ คือว่าเปียรอันตนหากได้ปรารภนั้น เตียนเป๋นดังขีญาณกาลา กาวานานะ คือวรรณะอันนาดำขาดตกลงไปจากแผ่นผ้า เหตุปโยคะอานา ศพอันซักนั้นแล อลังคาหังวิยะอาริยมัคคะ เตียนย่อมเป๋นดังน้ำย้อมมาบ่ ปริเยธาปะนัง ขีญาณเลื่อมใสโดยอริยมัคคะ พระจิตอันมีกิเลสธรรมหากได้อาเศษเสียแล้ว เตียนเป๋นดังแผ่นผ้าผืนบริสุทธิ์นานั้น เป๋นอันเลื่อมอันใสน้ำย้อมนั้นแล เตติ พระธรรมเม เต กุลบุตตา กุลบุตรตังสอง คือคันธราชบุตรและติสสะ อันเป๋นลูกแห่งปุโรหิตพราหมณ์นั้น ติปปาธรรมา มีธรรมอันได้เห็น ปัณณธรรม มีธรรมได้เถิงแล้ว วิติตตะธรรม มีธรรมอันได้ฮู้แล้ว ปริโยมัคคาธรรม มีจุตุสาธรรมได้ยังดูโดยมัคคญาณวิธีและวิจิกิจฉา มีวิจิกิจฉาอันข้ามล่วงแล้ว มักว่าได้ละเสียแล้วโดยสมุจเฉทประหารแล้ว วิคาตะกะถังกถา มีกำอันกล่าวว่า อะถัง หากขาดไปเสียแล้ว มักบ่มีกามอันสลังสงสัยในศาสนาแห่งพระพุทธเจ้า เวสะสัมปตา เถิงซึ่งอันสลาดนักแล อาปะลา อาจัลลายะ อันยังซึ่งตานาผู้อื่น สัตตุศาสเน ในศาสนาแห่งพระพุทธเจ้า มักว่าตานาผู้อื่นกล่าวศาสนาแห่งพระพุทธเจ้าเป๋นนิปายานิกะ และว่าอั้นก็ดี ก็บ่เจื้อบ่ฟังกำมาเยื่องนั้น กุลบุตรตังสองอันกระตำอาภามโนตนา ซึ่งธรรมะแห่งพระพุทธเจ้าจึงกล่าวว่า อาภิกันตัง ภันเต อาภิกันตัง ภันเต ไสยะถาภิ ภันเต นิคุจะตัง วา อุคุไสยะปาทิสนัง วิหารยามุกา อาสวามัคคัง อาจิเขตาตะละอันตะเลวา เตระโส ไรยาวากุมมันเต รูปานิติ ตักขาติ ตักขันติ ภันเต ข้าแด่พระสัพพัญญูเจ้า ธรรมเตสนาแห่งพระพุทธเจ้านั้น อาภิกันตัง มักว่าสาธุ สาธุ เป๋นอันดีอันงาม มักแล้วแสงกล่าวยัง อาภิกันจตานะสัทธา สองตี้สันนั้นแล้ว โดยกำอันติดแห่งปัสสะสังสะตา อาเมขิตา ลักขณาว่า พะเย โกเท ปะสังสะยัง สุริเต โก ตุหะลา จะเล หาเส โส โก ปะสาเต จะ กะเล อาเมขิตัง พุทธา ดังนี้ อัฏฐะ ในกาละนึ่ง ว่าลำอาภิกขมันตสัทธาสองตั๋วนั้น โดยอาภิกขนันตสัทธาตั๋วนึ่ง กุศลบุตรตังสองได้ โตมนัสธรรมเตสนาแห่งพระพุทธเจ้า อันโดยอาภิกานาตะสัตถาตั๋วนึ่ง กุศลบุตรตังสองได้โทมนายังปสาทสัตถาแห่งต๋นปู้น อันเปิงเอาสัตถะดังนี้ โย ธัมโม อันว่าธรรมอันใด ภาวตา ภะคะวะตา อันพระพุทธเจ้าเตสนา โต หากเตสนา โน อัมหากัง แก่เผียตังสอง โย ธัมโม อันว่าธรรมอันนั้น อาภิกันตัง มักว่าอาภิกันโต เป๋นอันดีนัก ควรจ๋ำเริญนัก โย อันได้อาศัยซึ่งธรรมเตสนาแห่งพระพุทธเจ้าแล้ว ก็เกิดมีแก่เผียตังสอง ดังอั้น โส ปัสสะโท ปสาทสัตถา อาภิกันตัง มักว่าอาภิกันโต ดีงามนัก ควรจ๋ำเริญใจ๋ยิ่งนัก ภะคะวะโต เอตะตะวา วัจจานัง อภิกันตัง เตสนันโต อภิกันตัง หา คุณาธิมะคันโต ในนึ่ง จานัง อันว่ากำมา ภะคะวะโต แห่งพระพุทธเจ้า อภิกันตัง อันจื้ออภิกันตนะ เป๋นกำอันสำแดงยังเตสนา ภะคะวะโต วัจจานัง กำพระพุทธเจ้านั้นนะ อภิกันตัง จื้ออภิกันตะ เหตุว่าเป๋นเหตุหื้อเถิงคุณอันวิเศษ มีมัคคะผละ นัยยะนึ่ง ภะคะวะโต วัจจานัง กำพระพุทธเจ้า อภิกันตา อภิกันตา สัตตะชนานาโต เหตุว่าเป๋นเหตุหื้อบังเกิดยังศรัทธาสองประก๋านนะ คือโลกิยะศรัทธาและโลกุตตรศรัทธา วัจจานัง จากกำพระพุทธเจ้าได้จื้อว่าอภิกันตา ปนาสยนาโต เหตุว่าเป๋นเหตุหื้อบังเกิดยังมัจจา เกิดยังปัญญาสองประก๋าน คือว่าโลกิยะปัญญาและโลกุตตรปัญญา ภะคะวะโต วัจจานัง กำพระพุทธเจ้าได้จื้อว่าอาสิกันตัง สาธะโต เหตุเป๋นกับโดยอัตตา คือว่าสัตตาตะและอธิปาตะ วัจจานัง กำพระพุทธเจ้าได้จื้อว่าอภิกันตาสญาณโต เหตุเป๋นกับโดยญาณ คือว่า วัจจานัง กำพระพุทธเจ้านั้นได้จื้ออาติกันตะสุตตะตุกขะตุตตานะยะโต เหตุกำมีบทอันติดโดยปรากฏ วัจจานัง กำพระพุทธเจ้าได้จื้อว่าอภินิคันตา พานาเตฆะแห่งพระพุทธเจ้า โกจิปุคคโล ปุคคละผู้ใดผู้นึ่ง นิกุณาชัตตังวา อุกาจายะ ถือเอายังภาวะด้วยความ ควบแลแล้ว ได้ความและหงาย ตั้งเอาไว้เปื้อเป๋นภาชนะ ตะหลงยังวัตถุอันนึ่งอันนั้น อุปมาสันใด พระพุทธเจ้าก็เตสนาแก่ผู้ข้าตังสอง โดยปริยายอันมากนัก หื้อผู้ข้าตังสองอันมีนาเฉพาะซึ่งพระสัทธรรมอันได้ออกจากอาสวะธรรมแล้ว มีมากเฉพาะซึ่งพระสัทธรรม คืออุปมาเป๋นดังสันนานา จาและอุปมาสันใด พระพุทธเจ้าก็เตสนาธรรมแก่ผู้ข้าตังสอง ได้เถิงพุทธศาสนา อาณากังบังยังกุมป่าไม้ คือมิจฉาทิฏฐิ หื้อปรากฏแจ้ง ก็อุปมาเป๋นดังสันนานา มูลมามัคคังอาจิจายาประก๋านนึ่ง ปุคคละผู้นึ่งบอกกล่าวยังหนตางแก่คนผู้หลงตางในติสสะ ด้วยกำว่า เอสะมัคโค ต้านอันเปิงไปตาง คืออันนี้ต้านจุ่งไปโดยอันไต่เตียวไปเต๊อะ ว่าสันนั้นแล้ว อุปมาสันใด พระพุทธเจ้าก็เตสนาธรรมกล่าวยังมัคคะและโมกขะ คือหนตางอันไปสู่นิพพานแห่งผู้ข้าตังสอง ก็อุปมาเปรียบเป๋นสันนั้นแล อะถะกาเลวะเตระปา โจติวา นัยยะนึ่ง ปุคคละอันผู้ทรงยังตี้อันตอ อันต๋ามด้วยน้ำมัน และเข้าไปในฐานะตี้อันมืดอันมิด มีต้นว่าฮ้องร้อง อันผู้มีต๋าแจ้งผ่อเล็งหันรูปารมณ์นั้น อุปมาเป๋นสันใด อัมเหสุ ในเมื่อผู้ข้าตังสอง อันโมหะหากครอบงำบ่ผ่อบ่เล็งหันยังพุทธาธิรัตนตรัย โดยมีดังนี้แล พระพุทธเจ้าเตสนาธรรมด้วยปริยายอันมากเสมอดังตะลงยังไม้ไต้และก๋ำจัดเสียยังความมืดมีโมหะ และผู้ข้าตังสองได้เล็งหันยังพุทธา ธิรัตนะนัยยะก็อุปไมยเปรียบเตียมเป๋นสันนั้น เอตังมะยัง ผู้ข้าตังสอง คัสสามะ ก็เถิงซึ่งยังพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง เถิงยังพระสัทธรรมมาเป๋นตี้เปิ้ง ภันเต ข้าแด่สัพพัญญูพระพุทธเจ้า ละปยามะ เปียข้าตังสองเปิ้งได้ยังปัปปะจา อุปสัมปทากรรมในสำนักแห่งพระสัพพัญญูเจ้า และกุลบุตรตังสองก็ขอยังปัปปะจาอุปสัมปทา ซึ่งวิปัสสีสัมมาสัมพุทธเจ้าสันนี้ อารันตังโข ภิกขเว อัคโค จาราตุโตติโส ปัทโลหิตาปุตโต ภิกขเว ดูราภิกขุตังหลาย ราชบุตรต๋นจื้อว่า ขันดะก็ดี ติสสะผู้เป๋นลูกปโรหิตก็ดี อารันตะกังกัง ก็ได้ยังปัปปะจาอุปสัมปทาในสำนักแห่งพระวิปัสสีสัมมาสัมพุทธเจ้า ห้าจังใดตะละ โดยประก๋านสันใดจา เปิงวิสัชนา กุลบุตรตังสองได้ยังปัปปะจาและอุปสัมปทา โดยอิภิกขุอุปสัมปทาแต๊ดังเลิศ พระพุทธเจ้าวิปัสสีดูยังอุปนิสัยปัจจัย จักเป๋นเหตุหื้อบัวละมวลแห่งปาตาจีวระ คือบาตรและผ้า อานาแล้วโดยอิทธิฤทธีดังอั้น พระก็หันยังอัฏฐปริขารตานแห่งกุลบุตรตังสองอันได้หื้อแล้วในปัปปะจาติตังหลาย ปุปปะจาติตังหลายอันมากนัก พระพุทธเจ้าจึงกล่าวกำมีต้นว่า เอถะ ภิกขโว ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ตุมเห ต้านตังหลาย เอถะ สัมปาวิจาทาลุง จุ่งฮับเอายังปัปปะจาอุปสัมปทาเต๊อะ ตาวะเตวะ ในขณะบัดนั้น กุลบุตรตังสอง มีขีกิเลสดับหายเสียแล้ว มีสมณเพศอันปรากฏมีองค์ตนนะ สุบสอดโดยภิกขุบริขารแปดประก๋าน มีต้นว่าบาตรจีวระประกอบไปโดยอากัปอันดีอันงามเสมอดังเถระเจ้าตังหลาย ผู้อันบวชได้ 100 วาสานา เลิกละอัญจุลีนมัสการไหว้พระพุทธเจ้าก็นั่งอยู่แล เต วิปัสสี ภะคะวา อะระหัง สัมมาสัมพุทโธ พระวิปัสสีสัมมาสัมพุทธเจ้าก็สำแดงโดยดี อิทะโลกัตถัง อาญาอัฏฐานิขันธปัญจกะ อันยังเกิดยังเป๋นในโลกอันนี้ สัตตาเสสี ก็สำแดงโดยดี ปะโลกัตถัง ยังอัตตากิ อาคีขันธปัญจกะ อันจักเกิดจักเป๋นในโลกไปหน้า อิทะโลกัตถัง กะเสนโต อานิจจันติ ตะเสนสี พระพุทธเจ้าอันจักสำแดงยังอัตถะคือขันธาปัญจกนะในโลกดังนี้ดังแล้ว เตเสสี พระก็สำแดงด้วยสัมมาอุคลักขณาว่า ขันธาปัญจกะ คือว่ารูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ อันปรากฏเปิงนับเข้ามาเป๋นอาการะปริโยสาเน ธรรมเตสนา มหาปตานาสุตตัง อาขีญาณ กล่าวยังมหาปตานาสูตร ผูกถ้วนเก้า ก็บังคมสมเร็จเสด็จ